สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ผมเล่าเถิงสงครามหมู่คนเมืองเฮากับหมู่จาวใต้ มาเถิงต๋อนตี้พญาติโลกราช หลังจากยึดเมืองปางโพ้นบ่ได้ ก็ยกทัพปิ๊กเมืองเจียงใหม่ไป แล้วหื้อหมื่นด้งนครตั้งทัพรั้งเมืองไว้นอกเมืองเจรียง คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงหมื่นด้งนครยึดเมืองเจรียง หื้อท่านฟังต่อไป ในปี๋ลวงไส้หรือ พ.ศ. 2004 พญาเจรียงแต่งหื้อคนมาจวนหมื่นด้งนครไปจนไก่ หมื่นด้งนครก็ส่งคนมาไหว้สาพญาติโลกราชว่า พญาเจรียงจวนข้าไปจนไก่ยังเมืองเจรียง ข้าจะไปดีก่อจา ว่าสันนี้ พญาติโลกราชก็มากึ๊ดในใจ๋ พญาเจรียงจักบ่ซื่อ จึงห้ามหมื่นด้งนครว่า มึงอย่าไป เขาจักเยียะแก่มึงนา เหมือนพญาเมืองแก่นท้าวเมืองน่าน เกาะหมื่นแปงพะเยาไปฆ่าเหียนั้นจา หลังจากพญาเจียงใหม่ห้าม หมื่นด้งนครก็บ่ไป พญาเจรียงก็ส่งมาจวนแหมสองเตื้อ พญาติโลกราชก็บ่หื้อไป ซ้ำมาจวนแหมถ้วนสาม หมื่นด้งนครก็ปิ๊กมาไหว้สาพญาติโลกราชยังเมืองเจียงใหม่ พญาก็ว่า เขาจักเกาะมึงไปฆ่านา หมื่นด้งก็ว่า เขาจักฆ่าตั๋วข้านั้นเป๋นไปบ่ได้แน่นอน ข้าจักไปฆ่าเขาบ่ดาย พญาเจียงใหม่ก็ว่า ถ้าคิงเต๋มใจ๋ก็ไปเต๊อะ ว่าอั้น หมื่นด้งนครก็ยกพลออกจากค่ายไป 10,000 ป๋าย แล้วก็เอาคนเข้าไปในเวียง 10,000 แล้วก็แต่งตั้งหื้อหมื่นพวกหาญ หมื่นเวียงดิน หมื่นม้า หมื่นเสริม หมื่นต๋าน หื้อกำดาบคู่มือ แล้วก็ปากั๋นแอบซ่อนอยู่ยังเวียงเจรียงเหียกู้แห่ง กำเหล็กไฟกับหมดกู้คน สั่งว่า กันมีเสียงเดือดนันในเฮือนพญาเจรียง ใผอยู่ไหนก็หื้อเผาตี้หั้น ว่าสันนั้น แล้วหมื่นด้งนครก็จัดคนไปยังโฮงพญาเจรียงปุ้นนึ่ง 5,000 คน หื้อเขายืนบ่หื้อนั่งสักคน หมู่บ่าวคนใจ๊พญาเจรียงหันจาอั้นก็อยู่กั๋นบ่ได้ ฟั่งลักหนีไปนับเสี้ยง เหลือก้าพญานั่งอยู่ก๋างโฮงว่าความอยู่คนเดียว หมื่นด้งนครก็เข้าไปยืนต่อหน้าพญาเจรียง แล้วก็ว่า ต้านพญาเมืองเจียงใหม่ของฮาได้ยินมาหลายเตื้อแล้วว่า เจ้าใค่ไปเป๋นข้าของพญาฮา มาวันนี้พญาเจียงใหม่หื้อเอาตั๋วเจ้าเมือเมืองเหนือไปกับฮา ว่าอั้น พญาเจรียงหันท่าทีของหมื่นด้งนครก็มีใจ๋กั๋วยิ่งนัก จึงว่า เฮาจักไปเป๋นข้าของพญากับปี้แน่นอน แต่ขอหื้อข้าแต่งดาหาบกลอนก่อนเต๊อะ หมื่นด้งนครก็ว่า อย่าไปนา กูฟันแน่ เอิ้นหื้อเมียของเจ้าหื้อหาบ ครออกมาเต๊อะ แล้วหมื่นด้งนครก็สั่งหื้อหมื่นม้าหมื่นเสริม ไปตึดประตู๋เวียงเหียกู้แห่ง พญาเจลียงก็หื้อป่าวประกาศไปยังเมืองเจลียงตึงมวลว่า ผู้ใดจักเมือไปเป๋นข้าพระเป๋นเจ้ากับกูก็ไป ใผบ่ใค่ไปก็อยู่เต๊อะ เมืองเจลียงนี้ตึงมวลเป๋นเมืองของพระเป๋นเจ้าเจียงใหม่เหียแล้ว ว่าอั้น หมื่นด้งนครก็เอาพญาเจลียงมายังเมืองเจียงใหม่ พญาติโลกราชก็แต่งตั้งหื้อหมื่นด้งกิ๋นเมืองสองเมือง คือเมืองละกอนกับเมืองเจลียงในวันนั้น ส่วนพญาเจลียงกับบริวาร พญาก็นำไปไว้ยังเมืองหาง ลูนมาก็ลวดต๋ายตี้เมืองหางตี้หั้น ส่วนหมื่นด้งนครก็ปกครองเมืองเจลียง เป๋นตี้ชื่นชอบของจาวบ้านจาวเมืองยิ่งนัก พญาบรมราชาพญาใต้จะส่งก๋องทัพมายึดเมืองคืน มากี่ครั้งกี่ครั้ง ก็ก๊านหมื่นด้งนครไปทุกครั้ง ความสามารถในก๋านฮบของหมื่นด้งนคร เป๋นตี้ยำเก๋งของหมู่จาวใต้ยิ่งนัก ท่านผู้ฟังตี้เคารพครับ พญาใต้ต้องก๋านเมืองเจลียงคืน แต่ก็บ่สามารถเอาคืนจากหมื่นด้งนครได้ ในครั้งต่อไปผมคงจะได้เล่าเถิงพญาใต้ออกบวช เพื่อขอบิณฑบาตเมืองเจลียง ซึ่งผมคงจะได้เล่าต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า เปิ้นหื้อดำน้ำก็ว่าตั๋วข้าฟู เปิ้นหื้อจกฮูก็ว่ามือสั้น วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ